안심입니다. 안심. 기회가 좋은 기회가 어떻게 한번 생겨서 안심 한노를 손질할 기회를 좀 얻게 됐어요. 한우고요. 한우 암소 등급은 투뿔의 9이고요. 그냥 스킨 작업하고 스테이크를 요 덩어리가 스테이크로 변하는 모습을 한번 보여드릴게요. 팩오프 하실 땐 고기가 손실되지 않게 조심해서 오프해 주셔야 돼요. 자, 이렇게 핏물팩이 들어있지만 겉면에 핏물이 많이 있습니다. 그거는 톡톡톡톡톡톡 두드려서 제거해 주셔야 돼요. 자, 위에 있는 우선 실버 스킨이라고 합니다. 이 스킨 먼저 제거를 해줄게요. 자, 이렇게 스킨 제거 해주시면 됩니다. 집에서 이거를 한노를 받아서 쓰실 일은 거의 없겠죠. 그냥 눈요기다 생각하시고 보시면 돼요. 이렇게 붙어있는 애들은 지방입니다. 지방이랑 스킨이랑 구분을 하실 수 있어야 돼요. 요즘에는 스테이크를 참 저희 때랑은 좀 틀리게 판매하고 정형을 하는 것 같아요. 손질을 하는 것 같아요. 정형은 아니고 손질을 하는 것 같아요. 왜 그렇게 생각을 하냐면 요렇게 돼 있는 부분에 요 덩어리 안에는 이거를 제거하지 않아요. 왜냐면 여기까지는 샤또브리앙입니다. 여기까지는 텐더고요. 여기는 테일컷이에요. 세 가지 분류의 맛과 향과 특징이 다 달라요. 근데 요즘 안심은 그렇게 판매를 잘 안 하는 것 같더라고요. 그래서 제가 뭐 열심히 떠들어 봤자 글쎄, 그래도 저는 제 방식대로 할 겁니다. 제거하지 말아야 될 부분은 제거를 안 할 거예요. 보통 손질을 하게 되면 이걸 다 떼어낼 거예요. 이게 지금 떨어지거든요. 보시면 떨어지려고 하는데 이걸 떼어버리면 샤또브리앙이라는 진짜 안심의 최고 등급 부위예요. 샤또브리앙, 샤또 성모양. 이따 썰어서 한번 보여드릴게요. 지방은 손으로 떼어도 떨어집니다. 그냥 육안으로 보기에도 마블이 굉장히 많이 들어가 있기 때문에 뭐 더 제거할 건 없고요. 바로 스테이크용으로 잘라 볼게요. 자,
제일 처음에는 페이스컷을 먹을 수 없기 때문에 스테이크용으로 잘라서 정리를 해주시고, 자, 요렇게 안심 모양이 잡히죠. 요걸 띄면 의미가 없어요. 이게 같이 붙어있던 걸 요렇게 모양을 잡아줘야 이게 안심입니다. 요렇게 되면 하나, 둘, 세 개죠. 요게 샷도예요. 샷도 분량의 샷도. 요 부분을 먹을 때는 좀 불편하긴 한데 그래도 요게 샷도니까 모양을 보여드리는 거예요. 여기도 이제 마지막 부분이라 지방이 좀 있긴 한데요. 요렇게 해서 세 덩어리. 이게 샷도 분량. 마지막엔 어쩔 수 없이 이렇게 떨어지고요. 금방 잘랐는데 요게 처음에 금방 잘랐죠. 요게 이제 샤토브리앙 3개 있는 거, 요게 3개 있는 게 샤토브리앙, 이게 이제 텐더로인이라고 하는 그냥 안심 스테이크 우리가 먹는 정도고, 요 끝부분은 보통은 찹스테이크용으로 많이 사용을 해요. 그래서 이렇게 3가지로 구분해서 썰어 봤습니다.